자 그럼 또 미녀가수가 기다리고 있기 때문에 미녀가수? 네 미녀가수 미녀가수 요즘 정말 불안과를 통해서 날로 인기를 상승하고 있는 최고의 아주 아름다운 미모의 가수 노래는 청실농실이라는 노래로 아주 그냥 열심히 하늘을 찌르듯 달리고 있습니다 예예예 더 우리 많이 이 노래를 사랑해 주시고 많이 불러주시면 대단히 고맙겠습니다 자 우리 최고의 미모의 가수입니다 아름다운 미미를 가진 우리 구수경씨 청실농실 소개해볼까요? 뜨거운 박수로 맞이해주세요 박수 예예 네 여러분 안녕하세요 반갑습니다 가수 구수경 인사드립니다 안녕하세요 안녕하세요 자 다같이 박자를 맞춰서 박수치면서 하나 둘 셋 하나 둘 셋 사랑님 명호 꿈이 돌려주라 사랑님을 보았을까 새벽 안개 새벽 안개 이슬 뒤여 안가리네 저거구나 한열 한열 다른 가슴 어디에 둘까 그리움 그리움만 사랑해졌네 아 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 저 구름에 몸을 실어 두시두시띠어볼까 저 바람을 내봐볼까 목물같은 이내의 심장 사랑님은 아시려나 좋다 박수 한번 쳐볼까요 안녕하세요 어르신 반갑습니다 명 꿈이 돌려주라 사랑님을 보았을까 새벽 안개에 이스들여 아우 날이 맺었구나 한눈한눈 파는 가수 어디에 둘까 그리운 맘 사랑해졌네 안타까운 맘님이여 저 구름에 몸을 실어 저 구름에 몸을 실어 두시두시띠어볼까 두시두시띠어볼까 저 바람은 내 몸할까 목물같은 이내의 심장 사랑님은 아시려나 우리님은 아시려나 내 몸을 실어 내 몸을 실어 감사합니다.